నమస్తే ఫ్రెండ్స్, నేను మీ శ్రావణి. వెల్కమ్ బ్యాక్ టు శ్రావణీస్ కిచెన్. ఈరోజు మన శ్రావణీస్ కిచెన్లో జలుబు దగ్గును తగ్గించి ఒక బెస్ట్ ఎఫెక్టివ్ హోమ్ రెమెడీని ఈ వీడియోలో మీతో షేర్ చేసుకోబోతున్నానండి. ఇంట్లో ఉండే కొన్ని ఇంగ్రీడియంట్స్తో మనం ఇలా కషాయం చేసుకుని తీసుకోవాలి, కానీ దగ్గు, జలుబు, గొంతు నొప్పి నుండి ఇన్స్టంట్ రిలీఫ్ అనేది ఉంటుంది. నేను కూడా ఇంట్లో నాకైనా లేదా ఇంట్లో వాళ్ళకైనా జలుబు, దగ్గు చేసినప్పుడు ఇలా ఇంట్లోనే కషాయం చేసి తీసుకుంటుంటాం. ఈ కషాయం చాలా బాగా పనిచేస్తుంది, మంచి రిలీఫ్ అనేది ఇస్తుంది. సీజనల్ గా వచ్చే మార్పులకి అప్పుడప్పుడు ఎవరికైనా దగ్గు, జలుబు వస్తూనే ఉంటాయి. సో అలాంటి టైంలో మీకు కూడా హెల్ప్ అవుతుందని ఈ వీడియోని చేస్తున్నాను. అయితే ఈ కషాయం చేయడానికి ముందుగా ఒక గిన్నెలోకి 2 గ్లాసుల వరకు నీళ్ళని తీసుకోండి. ఇక్కడ నేను తీసుకునే ఈ 2 గ్లాసుల నీళ్ళు అనేవి ఒక 500 ml వరకు ఉంటాయి. ఇప్పుడు ఇందులో వేయడానికి ఒక చిన్న రోల్ని ఇలా తీసుకొని ఇందులోకి ఒక 12-13 మిరియాలను తీసుకొని కచ్చా పచ్చగా దంచి తీసుకోండి. మనం మిరియాలను డైరెక్ట్గా అలాగే వేస్తే అంత బాగా ఫ్లేవర్ అనేది దిగదు, కాబట్టి ఇలా రఫ్గా దంచి నీళ్ళలోకి తీసుకోండి. మళ్ళీ ఇదే రోట్లోకి ఒక ఇంచ్ అల్లం ముక్కను బాగా కడిగి పైన పొట్టును తీసేసి దీన్ని కూడా దంచి తీసుకుందాం. మనం అల్లాన్ని చిన్న చిన్నగా కట్ చేసి వేసినా ఇందులో ఉన్న రసం అనేది నీళ్ళలో దిగదు, కాబట్టి అల్లాన్ని చక్కగా దంచండి. ఇలా దంచిన ఈ అల్లం పేస్ట్ని నీళ్ళలోకి తీసుకుందాం. ఇందులోనే ఒక 5-6 లవంగాలను తీసుకోండి. లవంగాలు గొంతు నొప్పికైనా లేదా నోస్ బ్లాకింగ్కైనా చాలా బాగా పనిచేస్తాయి. అలాగే ఒక 2 యాలకులను తీసుకొని వీటిని దంచకుండా కొంచెం విప్పి వేయండి. అలాగే ఇందులోనే ఒక టీ స్పూన్ వాముడు తీసుకోండి. దగ్గుని తగ్గించడానికి వాము చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. అలాగే ఒక 2 బిర్యానీ ఆకుల్ని తీసుకోండి. ఏంటి ఇందులో బిర్యానీ ఆకులను అనుకోవద్దు. బిర్యానీ ఆకు తలనొప్పిని తగ్గించడానికైనా, లంగ్స్ని క్లీన్ చేయడానికైనా, అలాగే దగ్గు, జలుబు నుండి కూడా రిలీఫ్ ఇస్తుంది. ఇందులోనే దాల్చిన చెక్కల్ని ఇలా ఒక 2-3 వరకు తీసుకోండి. ఇందులో ఉండే యాంటీ ప్రాపర్టీస్ జలుబు, దగ్గుని తగ్గించడానికి చాలా బాగా హెల్ప్ అవుతాయి. అలాగే ఒక 9-10 వరకు తులసి ఆకుల్ని తీసుకోండి. అందరికీ తెలిసిందే తులసి జలుబు, దగ్గుకు ఎంత మంచిదో. అలాగే ఒక 1/2 టీ స్పూన్ బ్లాక్ సాల్ట్ని, దీన్నే కాలా నమక్ అంటారు. మీ దగ్గర బ్లాక్ సాల్ట్ లేకపోతే దీనికి బదులుగా రాళ్ళుప్పునైనా వాడొచ్చు, కానీ వీలైనంత వరకు బ్లాక్ సాల్ట్ని తీసుకోవడానికి ట్రై చేయండి. ఎందుకంటే బ్లాక్ సాల్ట్ గొంతు అసౌకర్యాన్ని తగ్గించడానికి బాగా ఎఫెక్టివ్గా పనిచేస్తుంది. ఇందులోనే కాదు, మనకు గొంతు పెయిన్గా ఉన్నప్పుడైనా లేదా దురదగా ఉన్నప్పుడైనా వామ్ వాటర్లో బ్లాక్ సాల్ట్ వేసుకొని గార్గిలింగ్ చేసినా చాలా మంచి రిలీఫ్ ఉంటుంది. సో ఇలా తీసుకున్న వీటిని ఒకసారి బాగా కలిపి స్టవ్ ఆన్ చేసి స్టవ్ పైన పెట్టి మరిగించుకుందాం. స్టార్టింగ్ ఇవి కొంచెం తొందరగా వేడవడానికి ఒక 2-3 నిమిషాలు హై ఫ్లేమ్లో పెట్టి వేడి చేయండి. ఆ తర్వాత మంటను మీడియం ఫ్లేమ్లో పెట్టి మధ్య మధ్యలో చూసుకుంటూ చక్కగా మరిగించండి. మనకు ఇవి చక్కగా మరిగితే ఇందులో ఉన్న ఫ్లేవర్ అలాగే ఔషధ గుణాలన్నీ నీళ్ళల్లో చక్కగా కలుస్తాయి. మనం తీసుకున్న ఈ నీళ్ళనేవి సగం వచ్చేంత వరకు ఇలా మధ్య మధ్యలో కలుపుతూ బాగా మరగపెట్టాలి. ఒక 8-10 నిమిషాలు అయ్యాక చూపిస్తున్నాను. చూడండి, కషాయం చక్కగా మరిగి దగ్గర పడడం స్టార్ట్ అయింది కదా. ఇలా ఇది కొంచెం మరిగిన తర్వాతే ఇందులోకి 1/2 టీ స్పూన్ పసుపుని తీసుకుని కలపండి. పసుపులో కూడా యాంటీ ఇన్ఫ్లమేటరీ గుణాలు చాలా ఎక్కువగా ఉంటాయి. మరొక 2 నిమిషాలు మధ్య మధ్యలో కలుపుతూ బాగా మరిగించండి. మనం తీసుకున్న నీళ్ళనేవి ఇలా సగం వరకు వచ్చాయంటే మనకు కషాయం తయారైపోయినట్లే. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసి గ్లాస్లోకి తీసుకుందాం. ఇలా మనం ఇంట్లో ఒక్కరికి చేస్తున్నట్లయితే ఉదయం పూట చేసామంటే ఉదయం, మధ్యాహ్నం, రాత్రి అన్నట్టు 3 టైంలు తీసుకోవచ్చు. అదే ఇంట్లో 2-3 చేస్తున్నట్లయితే ఒకే టైంలో ఇది ఒక 3 వస్తుంది. అలాగే ఈ కషాయాన్ని వేడిగా తీసుకోవాలండి. మెల్లిగా సిప్ చేస్తూ తీసుకున్నామంటే ఈ ఘాట్ అనేది గొంతుకు తలుగుతూ రిలీఫ్గా అనిపిస్తుంది. కాబట్టి చల్లబడ్డాక తీసుకోకుండా వేడిగా సిప్ చేస్తూ తీసుకోండి. రోజులో ఒక 3 టైమ్స్ చొప్పున ఈ కషాయాన్ని తీసుకున్నారంటే ఎంతటి జలుబు, దగ్గు, గొంతు నొప్పి అయినా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. మీకు మరీ ఎక్కువగా ఉంటే 2 రోజులు తీసుకోండి. మీరు కూడా జలుబు, దగ్గుతో ఇబ్బంది పడుతున్నప్పుడు ఈ కషాయాన్ని చేసుకోవడం మర్చిపోకండి. అలాగే మీకు ఈ కషాయం ఎలా పనిచేసిందో కింద కామెంట్లో చెప్పడం మర్చిపోవద్దు. మీరు ఇచ్చే కామెంట్స్ మరో నలుగురికి ఉపయోగపడతాయి. థ్యాంక్ యూ ఫర్ వాచింగ్.